ก็ของแม่น้ำมันฮ้องใหญ่กว้างตึงดี ลวดสู่มอกสู่มาแม่น้ำคงคาเน่อ ย้อนว่าแม่น้ำเปิ้นหื้อประโยชน์ โต้ษมันตึงบ่มี สำระช่วยล้าง สำระขัดสี หื้อหมดใสดีเนาะตั๋วกู้ข้าง ตึงวันนี้เฮาได้อาศัย หน้าบุญมีหลาย ก็ย้อนว่าน้ำจิ่ม และน้อง เปิ้นก็เกียมมาบูผามาลา แม่น้ำคงคาได้ไหว้ได้สา บางพ่อก็สู่มอกสู่มา พระแม่น้ำคงคา ได้กิ๋นได้อาบ ได้ล้างสรีระร่างกาย ตั๋วป้อใจ๋บ่หื้อวิดหื้อขาด น้ำกิ๋นน้ำใจ๊น้ำดื่มน้ำอาบ ได้ปากยกมือไหว้ต๋า สู่มอกสู่มาแม่น้ำคงคาเฮาเจ้า ยกมือไหว้สาวันตากราบน้อม กู้ซ้อนบ่หื้อมีปัญหา ไหว้แม่พระคงคา สร้อยมาลาก็เกียมดาไว้หั้นนะ เกยได้อาบ เกยได้กิ๋น ศรัทธาใจ๋ยิ่ง ผู้คนได้ใจ๊น้ำจิ่ม ละน้อง ย้อนว่าตึงวันนี้เฮาอาศัยน้ำ ได้สาช่วยล้าง ได้อยู่อาศัย เอาน้ำใส่สวนบ่าลำไย เฮามีน้ำใจ๊น้ำอาบ เพราะบ้านเฮานี่มีน้ำกิ๋น มีน้ำปิงก็ดีขนาด น้ำปิงนี่มันได้ไหลหลาก ได้ชำระอาบกายา บึดจะฮ้องเพลงกระเทยหลงทาง เออ กระทง เพราะว่าน้ำปิงนี่ลำแม่ย่อย เฮาได้ใจ๊หาปูหาป๋า ย้อนว่าน้ำปิงเฮาได้ช่วยกายา ได้เอาแผวใส่นาใส่ข้าว น้ำปิงนี้ประโยชน์มีหลาย ใส่สวนลำไยมันตึงบ่ตึกบ่เต้า จิ่ม ก็ประโยชน์ของน้ำ ใส่สวนลำไยก็ได้หลายล้าน ก็ต้องใจ๊น้ำใจ๊นอง เดือน 11 เปิ้นว่าเดือน 12 น้ำก็นองท่วมจองท่วมบ้าน อาศัยแม่น้ำลำธาร ปี้น้อยสิงห์คำ อ้ายจ๊างอ้ายลาง ซักผ้าสีแดงสีดำ ในจองในบ้าน ใจ๊น้ำตึงหมู่ โอ้ ตึงวันนี้ก็เฮาบ่มีน้ำ เฮาไปอยู่ได้อย่างใดเนาะ แก๋งก็ใจ๊น้ำ ทำก๋านเยียะไฮ่เยียะสวน ต้องอาศัยน้ำตึงมวล หอมจะหัวหลวง เอาน้ำดังอั้น บ่ว่ากับหมู่หลานหมู่ลูก เวลาจะปลูก เฮาต้องสูบน้ำ มันบ่มีน้ำ มันไปใจ๊ได้จะใดอ้าย บ่ได้เน่อ แม่น้ำคงคานี่น่ะ ก็แม่น้ำคงคามีประโยชน์จ๊าดนัก ต้าน้ำหน้าวัดก็ประโยชน์มีหลาย ปูป๋าจ๊าดนัก เน่อตั๋วป้อใจ๋ ตังปูนเปิ้นขายอาหารหื้ออยู่ จ้วยกั๋นบำรุงวัดวาอาราม จะบอกสิงห์คำอ้ายฮู้ อาหารเป๋นถุง วางฮ้อนเป๋นหมู่ เจิญปี้น้องเข้าไปบูชา กระทงไหลได้ในเว้ยเน่อ ห้ามเอาเป็ดเป๋นกระทงเน่อ มันจะจ๋มน้ำน่ะ ฮะ เป็ดนี่บ่ได้ ไปเอาลอยน้ำเลยแม่ มันจ๋มต๋ายหลายตั๋วแล้ว แม่นี่มันจะชอบแบบเลยจ้ะ ก็เพราะว่าปูป๋ามีต้าน้ำวัด จ้วยกั๋นอนุรักษ์ จ้วยกั๋นฮักษา ตังหน้าวัดของเฮากามีอาหารป๋า ถุงน้อยๆ ใผจะบริจาคเป๋นเจ้าภาพร่วมกั๋น ไปซื้ออาหารบ่เถิงปันเถิงร้อย บึดนึ่งจะฮ้องเพลงเน่อ กระทงหลงทาง อีแม่ใค่ฟังก่อ อ๋อ ลองฮ้องฟังอะ เป๋นรางรถไฟ เมื่อคืนวันลอยกระทง เอาจะคว้ารางวัลตี้ 1 ปี๋นี้ มันจะประกวดฮ้องเพลงอะ ไปมีรถไฟตี้ไหนฮะ โอ้ บ่มีกะ เพลงเนี่ยบ่มีรถไฟสักคันนะ บ่มีรถไฟสักแว่นนะ โอ้ เฮาลืมเนื้อมาเฮ้ย เปิ้นว่าลางสังหรณ์ ลางสังหรณ์ บ่ใจ้ลางรถไฟกะ ลางหมาหอน เป๋นลางหมาหอน อันหมาหอนนั้นเปิ้นจะเลือกตั้งนายก ว่าได้ ก่อนวันตี้ 28 นะเว้ย เฮ้ย เป๋นคืน นายก อบต. เป๋นคืนหมาหอน รถขอขอบคุณนะแผวท่านผู้ใหญ่ เอาใจ๋ใส่เปิ้นบ่ลังถอยหนี อดีตป้อหลวงคือป้อบุญศรี น้ำใจ๋ไมตรีเปิ้นก็เหมือนเจ้าภาพ ใผบ่ว่างานคิงงานหา คณะศรัทธามานักขนาด วันนี้ใผบ่ได้ทำบาปมาเป๋นเจ้าภาพองค์พระเจดีย์ ส่งน้ำด้วยนะ เจ้า ข้าเจ้าไปส่งแต่เจ๊าเรียบร้อยแล้วอ้าย เจ้านะปี้น้องก็ไปไหว้ไปกราบเจดีย์พระธาตุ 12 ราศี ขอหื้อโจคดีโจคดี 12 ราศี เอาเงินมาต้อง มีตึงสัก 12 ไอ้คำจะได้ไหว้กราบน้อม โอ้ แวด 12 ราศีนี่มันเป๋นเงินหมดอะ ขอเจิญศรัทธาไหว้สากราบน้อม เปิ้นมีความพร้อมได้สละสลง เปิ้นไปเอาน้ำติ๊บบนดอยอินทนนท์ ตี้ดอยอ่างกา ไก๋ใบ้ไก๋บอด เป๋นน้ำติ๊บเปิ้นได้อัญเชิญมาสละสลง เอาไปสู่ยอด แจ้งซอน้องใหม่จะบอก เปิ้นเอามาส่งน้ำเจดีย์ เฮาได้ส่งน้ำก็เหมือนเฮาได้อยู่ใก้พระพุทธเจ้าเนอะ อันนี้หัวใจ๋เปิ้น เพราะว่าพระธาตุเจดีย์สลีวังทานงานประจ๋ำปี๋ เปิ้นก็ถือวันดี เอาเดือนนี้เนาะปี้น้องจาวบ้าน เปิ้นได้มากะมาเก๋งประเพณียี่เป็งลวดมาส่งน้ำ จิม และเนาะ อัฐิกระดูกก็ได้ก๋ายเป๋นธาตุ เฮาได้ไหว้กราบเปิ้นว่าทุนสา ขององค์พระสัมมา ในธาตุนี้กามันก็มีแผวแก้วสารีริกธาตุก็ดีเหมือนกั๋น ขอเจิญคนฟังปี้น้องมาเถิงแล้ว บ้านต้ง บ้านเหล่าแมว มาเถิงแล้ว บ้านดงเจริญ โอ้ ท่านเจ้าหลวงปู่ทองเปิ้นมาเป๋นประธานสร้าง แต่ก่อนน่ะมีหลวงปู่ทองก็ตึงแน่นอนน่ะมาสร้างเจดีย์ พร้อมกับบ้านเฮามีความสามัคคี องค์เจดีย์ขออธิษฐาน ขอหื้อรวยเงินรวยคำ หื้อสมหวังเต๊อะปี้น้องลุ่มหาน จิม ละเนาะ มีพระพรหมมงคลต๋นใหญ่ต๋นแก่ ตึงป้อตึงแม่ตึงบ่หื้อหม่นหมอง ในนามว่าหลวงปู่ทอง จากจอมตองวัดใหญ่วัดกว้าง ได้เป๋นประธานสร้างพระเจดีย์ วางศิลาฤกษ์เจดีย์ปี๋นั้น เมื่อปี๋ 57 จะบอกกู้ข้างต๋อนตี้เริ่มสร้างเจดีย์ 57 เจ้า เออ ออกไปหมดแล้วเลยเฮ้ย เสียดายเว้ย อันใดก็แม่นหมดอะ เฮ้ย เฮ้ย มาซอก่อนนะ เฮาถูกหวยแน่ เปิ้นได้วางศิลาฤกษ์ก็เมื่อปี๋ 57 แล้วก็ตึงเสร็จมา 2-3 ปี๋ ปี๋ 59 จะบอกแหมที ได้ยกฉัตรขึ้นยอดดังอี้ ปี๋ 59 ได้ยกฉัตรนักหนา ปี้น้องอาวอา ใผบ่ลบบ่หลี แต่ยังบ่ได้ปอยหลวงเตื้อนะอ้ายเน่อ อ๋อ และน้อง สิ่งดีตี้มีประโยชน์นะ ได้วางศิลาฤกษ์ก็ดีเหมือนกั๋นนะ มีท่านมาเป๋นประธาน จากจอมตองเจียงใหม่ นั่นก็คือครูบาเจ้าทอง ได้ปั๋นปอนหื้อปี้น้องเหนือใต้วางศิลาฤกษ์สร้างเจดีย์องค์ใหญ่ เอาสากราบไหว้ เอาไหว้ปู๋จา ลูกศิษย์ลูกหา หลวงปู่ทองก็ตึงแน่นอนนะ ได้ไหว้ได้สากว่าจะได้ฉลอง หัววัดหัววา คณะศรัทธาปากั๋นฮับต้อน ฉลองปอยหลวงองค์พระเจดีย์ มีตึงดนตรี มีแผ วจ้างฟ้อน โอ้ บ่เมินจะมีป้อหลวง ถ้าโควิดมันระบาดเนาะ ถ้าสถานการณ์บ้านเมืองบ่ฮ้อนฮ้าย จะจัดงานใหญ่ จะเฉลิมฉลอง เปิ้นจะบอกหลายบ้านหลายจอง ละปูนจอมตอง เขตเจียงใหม่ เปิ้นจะบอกมาหมด งานป้อหลวงเจดีย์ ก๋านงานมีเปิ้นจะเอาใจ๋ใส่ ก่อนสถานการณ์บ้านเมืองบ่ฮ้อนฮ้าย ก่อนว่าบ่มีลุกลาม ปอยหลวงเอาซอเน่อ มันเปิงกับงานปอยนะซอนี่น่ะ ก่อนว่าบ่มีโรคโควิด ก่อนมันบ่ไปติดบ่ไปต๋าม ก่อนโควิดมันบ่ติดลุกลาม เฮาจะมีงานเจดีย์ว่าอั้น แต่ปี๋นี้ก็ดูสถานการณ์ เจ้าครูบาอาจ๋ารย์ก็ยังฟังอยู่นั้น ต้านเจ้าพระครู เปิ้นก็บ่กล้าจัดเตื้อ แลเนาะ กั๋วคนมาหลาย กั๋วคนมานัก หัววาหัววัดจะเป๋น 300 ป๋าย กั๋วมันจะวุ่นวาย วุ่นวาย ปอยหลวงคนหลาย เพราะว่าโควิด จ๋ำเป๋นได้เลื่อนปอยหลวง สมเปิงกวนเนาะสหายญาติมิตร ก็ย้อนว่าโรคโควิด กั๋วมันปิดมันแปดศรัทธา เจ้า ป้องกั๋นกั๋นไว้ก่อนเจ้า ปอยหลวงเฮาบ่จัดเตื้อ แต่ว่างานประจ๋ำปี๋ สรงน้ำเจดีย์นักหนา ปี๋นี้บ่หื้อเข้ามาหื้อกา ปากั๋นมาหลายจองหลายบ้าน ตาเจียงใหม่ บ่ว่าละปูน ปี้น้องตุ้นผึ้งกับปี้น้องต้าจ๋าง ข่อยซอยองเว้ย ลงบ่ได้อะ เอาหยังมาขึ้นยากจะซอต่อมานี่แม่ เสียงมันมีน้ำบ่ ใจ๋เย็นๆ จะบอกบ่เดี๋ยวนี้ ป้อหลวงหมู่ 3 ก็คือป้อหลวงถนอม ตระกูลชัยเดช อันนี้บ้านต้าลี่ เจ้าหมายจะใค่กล่าวจี้หื้ออ้ายก้อยตี๋หูฟัง อ๋อ มีป้อหลวงถนอมนามสกุลชัยเดช จะขอสังเกตเฮาจะอู้ตวยกั๋น ป้อหลวงต้าลี่ บ้านหมู่ 3 เป๋นผู้นำระดับหมู่บ้าน แล้วจะขอถามอ้ายสีคำกำนอง อ้ายเอ่ยมาเป๋นกำซอก่อนนั้น เปลี่ยนกั๋นถามแม่เนาะ ถามหยังวะ บ่ได้เสียเปรียบ แลเนาะ ป้อหลวงหมู่ 1 คือบ้านอะไรแมว ฮู้แล้ว ฮู้แล้ว จะบอกน้องแจ่มจันทร์ จื้อป้อหลวงชาติเปิ้นก็มีผลงาน ตระกูลชัยเสนน้องเขามาเล่า หมู่ 3 ป้อหลวงถนอมเปิ้นมีเงินมีทอง แต่เล่า ก่อนเป๋นเมียนางจ้างเจ้าเป๋นเจ้าของเจ้าเข้า ป้อหลวงคนมีเงิน เปิ้นมีหลายหมู่บ้าน รวมกั๋นเป๋นนึ่งศรัทธา ป้อหลวงถนอมนามสกุลชัยเดช หุ่นเปิ้นผ่อเหมือนพระเอกหนัง บ้านต้าลี่จื้อเสียงเรียงนาม หมู่ 3 หมู่ 1 และหมู่ 9 ก็จื้อสุชาติเหมือนกั๋นนะ ผู้ใหญ่บ้านมาเป๋นกั๋นเป๋นกอง โอ้ แป๋ว่าหมู่ 9 นี่ก็จื้อป้อหลวงสุชาติ อ๋อ สุชาติ 2 ก่อน ก็ป้อหลวงสุชาติอันนี้อยู่หมู่ 9 ยังบ่แก่บ่เฒ่า เฮาจะอู้แต๊หนอ ปี้น้องก๋างต๊องเปิ้นได้มาฟังซอ บ่เลื่อนบ่ลอจะฮ่ำไปติ๊กติ๊ก ก็ป้อหลวงสุชาตินี้นา นามสกุลว่ากันทาจิต มีก๋านมีงาน บ่หื้อได้วิด มาจ้วยกั๋นคิดกั๋นทำ ป้อหลวงสุชาติ กันทาจิต หมู่ 9 ขอเก้ากลมนะครับ อะหยัง ฮะ เครื่องดื่ม มีผู้ใหญ่สุชาตินามสกุล แต่กาบอกกั๋นแต่นาว่ากันทาจิต วันนี้มีงานใผบ่หื้อวิด สหายญาติมิตรเปิ้นฮ้องว่าหมู่ 9 เปิ้นมาจ้วยกั๋นรวมพลัง หมู่ 1 หมู่ 3 มาเป๋นก้อนเป๋นเก๊า เป๋นบ้านใหญ่บ้านกว้างลูก จริง แลน้อง จ้วยกั๋นเป๋นก้อนนะ จ้วยกั๋นนะเป๋นเก๊า ว่าตึงลูกกะตึงเต้าว่าครูบาอาจ๋ารย์ ตึงบ่ว่าต้าลี่ ตึงบ่ว่าร้องขัน ใค ข้ามไหล่นะ มันเป๋นเขตดอยหล่อ ผ่อเต๊อะอี่น้องอี่นาย ดงป่าไว ตังนี้ก็ต้าหล่อ ไปแหมหน้อยก็โป่งจอ ตะปุ้นดอยหล่อ ตังเพจอมตอง มันยังบอกไปผ่าช่อ มันลงสระอ้ออี่แม่ ขอหื้อมีใจ๋มีโจ๊ก กะตึงบ่ว่าต๋าโจ๊กไหล่ปู๊นเหมือนกั๋น เขตดอยหล่อไหล่เพก็ร้องทานจัดก๋านจัดงาน แต่กาว่าอี้ แล้วอดีตป้อหลวงผู้ใหญ่เหมือนกั๋น เปิ้นจื้ออาฉังก้อยไขเก่าจี อ๋อ คณะศรัทธาปี้น้องต๋าโจ๊กเป๋นบางส่วนเนาะ ครับ และเนาะ คณะศรัทธาหมู่ 10 ต๋าโจ๊กหลายน้ำ มากึ๊ดมาสร้างไผ่ตึงบ่านี้ จะขอขอบคุณมีป้อหลวงบุญศรี เกยทำงานความดีมีพร้อม อดีตป้อหลวงบุญศรีปัญญา วันนี้แล้วกาจะบอกใจ๋เหียก่อน พร้อมกับศรัทธาปี้น้องตึงบ่ได้เดือดร้อนสักอัน อดีตป้อหลวงจะเป๋นบุคคลสำคัญอยู่เน่อ ก็ป้อหลวงบุญศรีหรือป้อหลวงยศ จะฮ่ำจ๋นหมดก็เกยฮู้เกยหัน แฟนฮักของแม่หลวงคำปัน ตะกี้เปิ้นก็มาเอิ้นน้องดังอี้ ใผจะไปปู๋จากระทงไปลอย หื้อต้านไปกอย 30 เต้านี้ 50 เต้านั้น สองอย่างสองราคาเนาะ เจ้า และเนาะ มีราคา 50 ราคา 30 บ่หื้อได้หวิด บ่หื้อละถอยหน ปู๋จาวันลอยกระทงเป๋นบุญกุศลตั้งนี้ไปนา วันลุนแน่บุญเฮามี ต๋ายเป๋นผีจะได้ขึ้นจั๊นฟ้า ขอเจิญปู่ลุงแม่ป้าเจิญไปปู๋จา ก็คือกระทง ต๋อนนี้แม่บ้านพร้อมกับผู้เฒ่าผู้แก่เฮาเปิ้นก่ำลังจ้วยกั๋นแป๋ง โอ้ อันนี้งานฝีมือแต๊ๆ เน่อ โอ้ กระทงนี่นะเนาะ กระทงปื๊นเก๊าสลี กลุ่มสตรีจ้วยกั๋นสนๆ นะ สิงห์คำอ้ายก็ตึงใค่ลงไปแป๋งกระทงกับสตรีแม่บ้าน